హాయ్ హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. ప్రభుత్వ ఉద్యోగులకు ప్రభుత్వం కీలక ప్రకటన, కొత్త డిఏ 3% హైక్. సో ఈ వీడియోలో వీటి గురించి పూర్తి వివరాలు అయితే తెలుసుకుందాం. డిఆర్ఎస్ అలవెన్స్ హైక్కి సంబంధించి ఇంపార్టెంట్ అప్డేట్ అండి. ద్రవ్యోల్బణం కారణంగా నిత్యావసరాల ధరలు మండిపోతున్న ప్రస్తుత తరుణంలో కోట్లాది మంది ప్రభుత్వ ఉద్యోగులకు కేంద్రం గుడ్ న్యూస్ అయితే చెప్పబోతుంది. పెరుగుతున్న జీవన వ్యయాన్ని దృష్టిలో ఉంచుకుని డిఆర్ఎస్ అలవెన్స్పై శుభవార్త వినిపించడానికి సిద్ధమవుతుంది. ప్రభుత్వ ఉద్యోగులతో పాటుగా పెన్షనర్లకు కూడా 3% డిఏ పెంపును కేంద్రం వర్తింపజేయబోతున్నట్లు నివేదికలు అయితే చెబుతున్నాయి. ఈ ప్రతిపాదిత పెంపు తర్వాత ప్రస్తుతం ఉన్న 42% డిఏ కాస్త 45%కి అయితే చేరుకోబోతుంది. దసరా, దీపావళి పండుగలకు ముందు ఈ పెంపు గురించి కేంద్రం కీలక ప్రకటన చేసే అవకాశం ఉంది. ప్రతి నెల లేబర్ బ్యూరో విడుదల వినియోగదారుల ధరల సూచీల ఆధారంగా కేంద్రం డిఏని నిర్ణయిస్తుంటుంది. ప్రస్తుతం 1 కోటి మందికి పైగా కేంద్ర ప్రభుత్వ ఉద్యోగులు, పెన్షనర్లు డిఆర్ఎస్ అలవెన్స్ అయితే పొందుతున్నారు. కాగా చివరిసారి మార్చి 24, 2023 మోదీ సర్కార్ డిఏని అయితే సవరించింది. ఇది కాస్త జనవరి 1, 2023 నుంచి అమల్లోకి అయితే వచ్చింది. జూన్ 2023కి సంబంధించిన సిపిఐ ఇండెక్స్ డేటా జూలై 31, 2023 విడుదలైంది. డిఆర్ఎస్ అలవెన్స్లో 4% పెంపును డిమాండ్ చేస్తున్నాం, కానీ డిఏ పెంపు 3% కంటే కొంచెం ఎక్కువ ఉంటుందని తెలుస్తుంది. అయితే దీనికి ప్రభుత్వం కారణం కాదు అని ఆల్ ఇండియా రైల్వేమెన్ ఫెడరేషన్ జనరల్ సెక్రటరీ శివగోపాల్ మిశ్రా ఇటీవల తెలిపారు.